మ్మ్. సరేలే కానీ బజారుకి పోయేద్దామా అట్లా. నా బొట్టు బిల్లులు అయిపోయినాయి. ఆ, ఏమి పోయేద్దామా? ఆ, సరే సరే తీయ, నేను కూడా కొన్ని తీసుకోవాలి. వెళ్దాం. సరేలే కానీ నువ్వు చిన్న చిన్న స్టిక్కర్లు చిన్న చిన్న బొట్టు బిల్లులు తీసుకోమాక. పెద్ద పెద్ద పెట్టుకో కొంచెము. పణంకి బాగా కనపడల్లా పెద్ద పెద్ద బొట్లు. బాగా అట్లా పెట్టుకుంటేనే మొగుడు ఆయుష్ బాగుంటుంది, ఎక్కువ ఎక్కువ రోజులు ఉంటుంది. ఏమి ఇంత ఇంతే పెట్టుకునేది సోకులు చేసేది. ఏమి సన్న బొట్టు బిళ్ళలు పెట్టుకుంటే ఎట్లమ్మా? పెళ్ళైన ఆడపిల్లలు గాజులు చూసి ఒక్కొక్క గాజు వేసుకునేది, అలా ఆడుకుంటూ నడిచేది. పెట్టుకోవాలాగా వేసుకోవాలా గాజులు, బొట్టు బిళ్ళలు కూడా కొంచెం పెద్దగా పెట్టుకోవాలా. ఇప్పుడు కాకపోతే ఇంకెప్పుడు చేస్తారు? అబ్బా, మా అత్త పెద్ద నస. సరేలే అత్తయ్య. సర్లే పద.